তুমি রোজ বিকেলে আমার বাগানে ফুল নিতে আসতে, জানি না তুমি ভুল না, আমাকেই শুধু ভালোবাসতে। ও বাতাসি, বাতাসি, এই যে হা, গান গাইয়া গলা উলা ভাঙি ফালাইয়া তাই বার হইলি। ইয়াল্লা। ইটা ডাকতাম, কিলা ডাকতাম না, সিনেমার গান একটা গাইতাম। চিন্তা করতে হয়নি। বাতাসি, ও বাতাসি, ইয়াল্লা, দেখো। পারো। তোমার রূপেরই সাগরে ডুবিয়া মরিব আমি। মরার করি না ভয়, জানিতে সাধ হয়। এই যে, দেখো, সাইনের বাদর লাইন ফাউরিও লইলাম, তাই বার হই। ও বাতাসি, বাতাসি। দেখো, ডাকতে ডাকতে গলার রোগও ফিরি গলাইছে। রে বাদো, তাই বার হয় না। এ আল্লাহ, সক্কর আলী ভাই নি বা? ইয়া আল্লাহ, ওই গো বইন, ঘটনা হইল গিয়া, গান তো মনে কর বাংলা সিনেমার একটা গান আর বাকি রইছে না, হকলটিও গাইয়া আনলাম, এর বাদে তো তুমি বারোই যায় না। এরে, ঘটনা হইল গিয়া, আমি যেন তোমারে কতখান পছন্দ করি, কিন্তু তুমি আসলে বুঝরায় না। যদি বুঝতায়, এটা আমার মানে এক বাড়িতে গিয়া ফাড়া পড়তে না পড়তেও তুমি কিন্তু বাড়ি গেলে, তুমি কিন্তু বিষয়টা বুঝরায় না। এই যে হায়, আমি বুঝিয়ার, আমার তো বুঝো, আমার তো টাকা পয়সার অভাব নাই, বুঝছো নি? ওদিন জমির আলীর সংসার কররায়, কিতাও টিনর ঘর, আর ও প্লাস্টার নাই, প্লাস্টার নাই, শাড়ি এখান মানে আস্তা মাস ওখান ভিঞ্জিয়া বই যাও। ঘটনা হইল গিয়া, যদি তুমি আমার ঘরে আইও নাই, ইয়া আল্লাহ, ফাইভ স্টার হোটেল থাকি তোমারে খানিয়ে নিয়ে দিমু, আর ডেইলি ওখান হাড়ি বদলাই বদলাই খালি চিন্তার থাকবায়। এখন হাড়ির দাম 5-7 হাজার টাকা। না সক্কর আলী ভাই, তুমি যে লাখ টেকার মালিক, ইখান আমি বালা করিয়া বুঝিয়ার। ওই তো তুমি মুরো গেলায়। ঘটনা হইল গিয়া আরিয়া, তুমি তো অতদিন সক্কর আলীরে বালাইলা চিনছো না, বুঝছো নি? কারণ হইল গিয়া আরিয়া, ও আমি আইজকু তোমার five star hotel, এর বাদে ও যে তোমার কইলাম ডেইলি হাড়ি একখান কিনবায়, ওখান কথা কয় তুমি হয়তো আমার মন পাইলায়, বা আমার মনটা তুমি, আমি যেন কতখান নরম মনের মানুষ, আমি যেন আমার দিল একবারে উঠানি, কিন্তু তুমিও বুঝতে পারছো, ও আইজ বুঝলাম, বুঝছো নি? তুমি যদি তোমারে সুখে রাখতে উঠা, ইগুর কমর ভরিয়া আছে, ইয়া আল্লাহ, মানুষের কামো যেন যায়, কাম করতে পারে না। মালিক হকলে আমারে ডেইলি বিচার দেন, বলে, "দাদা, এগু নতুন মানুষ মিলাইয়া দেও, ইগুলা আমি তো কাম করতে পারি, তার কমর উমর হকলটা টেরে হইয়া, যাইব কি, একটা মনে হইতে বেটারি হইয়া মর দিব।" বলে, "তুমি, তোমার জীবন অন্ধকার।" আমি তো সকালেই তো মনে হইয়াও দেখরায় বুড়া, আসলে তো বুড়া নাই। এটা বাতাসে, বাতাসে দাঁড়িয়ে আর চুল পাকছে। বয়স কত হইব? বেশি হইলে 30-35 হইব, বুঝছো নি? আমার তো টাকা পয়সার কোনো অভাব নাই। আসলে সক্কর আলী ভাই, তোমার মাত হুনতে খুব মজা লাগে, তুমি খুব মজার মানুষ। এই যে, হ্যাঁ, তে আমি মজার মানুষ নায় নি? তে আমি কিতা গাঁওর আটকে বাট্টিং লাগানি? গাঁওর আরো তো বুড়া বাড়া এখন আসো, এটা তো হইলে গিয়া চরিত্র, বুঝছো নি? আমি তো মনে করলাম, নরম মনের মানুষ, আমি আইছি তোমারে দেখাত। আচ্ছা, তোমার কিন্তু দেখি একটা গান মনে হয়ে গেছে, গানটা গাইতাম, সেরনে জমির আলী নিয়ে আইও। না, এই তো না, এইগু পাগল ছাগল, এইটা, এইগু। এ রে, হুনো, ঘটনা হইল গিয়া যে, মনে করো আমি আর তুমি, তুমি নায়িকা, আমি বালা নায়ক, ও গানটা গাইয়ার, বুঝছো নি? আমি পৃথিবীর এই বুকে আগুন জ্বালিয়ে দেব, যদি তুমি আমারই না হও, তুমি বিশ্বাসঘাতকতা করো না প্রিয়া, আমি ছাড়া তুমি কারো নও, বিধি তুমি বলে দাও আমি কার। একটি মানুষ দুটি মনের দাবিদার। আমি যদি এটা গান গাওয়াত লাগি না, স্টেজে উঠিয়া আমি ফার্স্ট প্রাইজ লইয়া আইতাম পারমু, এটা কোনো সমস্যা নাই। তুমি তো খুব বালা গান গাও। হায় রে হায়, গান গাইমু না নিতে, আমি কোনো এক সময় গায়ক আছলাম, তো স্টেজে উঠিয়া স্টেজ ফাটাই ফালাই দিছি, বুঝছো নি? কিতা? কিতা? উবা, একটা মিনিট উবা। ঘটনা হইল গিয়া, জমির আলী, তুই ভুল বুঝিস না, আসলে আইছি ও টেকা তুলা পাইছে না নি, ওগুন দিতাম আসলাম, ইয়ো, খানা গেছে, বড় গেছে নি। আচ্ছা, যাক, যাক, একটু সাঙ্গাল চাঙ্গাল যাক। ঘটনা হইল গিয়া, আরে হুনো, আমার বাড়ি একদিন যাইবা, একদিন দাওয়াত খানি, বুঝছো নি? তুমি একলা যাইবা, কোনো সমস্যা নাই, তোমার ভাই ইয়া নিমু, কোনো সমস্যা নাই। আর জমির আলী এগুন না গেল। এই, এই চক্কর আলী, উল্লা আর উল্লা, গেছত নি আইজ তোরে সে দাইয়া। না, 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 ওটা, ওটা, ওটা। উল্লা আর উল্লা। তুই ওলা এক বাড়া বাড়ছস গো। এই বুড়া বেটার ভিতর তুই কিতা পাইছস? ডেইলিও বেটার লগে গপ করা লাগে নি, ক। কিওর আমি গপ করতাম? বেটায় না আমারে ডাকিয়া বার করলো ঘর থাকিয়া। কিতা? বুড়া বেটায় ডাকছে তোরে? বুড়া বেটায় ডাকিয়া মরি যায় না কেনে? তুই বারইতে কিতা লাগি? কোন কারণে বারইছস? কোন উদ্দেশ্যে বারইছস? কোন দরকারে বারইছস? ওখান আমারে তুই ক। এই ফুটা আধার মাঝে তুই কিতা পাইছস? তুই আমার ওখান সাড়ে নজর বুঝাইয়া দিতে লাগবে। দূরো, তুমি খালি আমায় ভুল বুঝো। বেটার লগে আমার কুনু সম্পর্ক না। কিতা? কুনু সম্পর্ক নাই? তে তুই বারইতে গেছিলি, বারইলে তে দুইজনে মিলিয়া যে বাংলা সিনেমার রূপবান রহিম ওতা গান গাইরায়। গান গাইতে কুনু সমস্যা নাই, আর কইরা তো সম্পর্ক নাই। তুমি খামোখা খালি আমারে ভুল বুঝো। কিতা, আমি তোরে ভুল বুঝিয়ার? আমার চউখরে তুই ফাঁকি দিতে পারবি নি? ডেইলি আইয়া পাই ও বেটার লগে তুই গপ করে। এরপরে আইলাম, আইয়া তুই গান গাইরে, এই করে, সেই করে, বেটার লগে তাল মিলাইয়া মুস্কি মুস্কি আসিরে। এই, তুই ক, তুই খানি কাপড় পাস না? তুই খানি কাপড় পাস না? কত সুখে রাখছি না? তোরে ফাঁকানিত লইয়া বারই না, শপিং লইয়া বারই না, তুই কিতা পাইলে না আমারে ক। ক, এই ফুটা আধার মাঝে তুই পাইছসটা কিতা? ওটা মানে, ওটারে তুই আইজ আমারে বুঝাইয়া দিতে লাগবো। নাইলে কিন্তু চক্কর আলীর মতো আইজ তোরে চাকি চাকি। দুরো, তুমারে আর বুঝানি যাইতো না, তুমি বুঝতায়ও না। হ্যাঁ? দেখরায় নি তাই ওলা আগ বাড়া বাড়ছে। যে মুখ মুড়া দিছে, যেমন আরি তাই আমি তাইর দেওর। না, আমার দিলে আগ বাড়ে, তুমি আর বেশি দিন জমির আলীর ঘরো থাকতায় না। তুমি কিবান যাইতায় গিয়া, তুমারে খুব শীঘ্রই কিন্তু আমি তুমারে টিকিট কাটিয়া দিলাই, বুঝছো? বুঝছো? হায়, বয়স্ক মানুষ, বুদ্ধি না করি গেছি, ওটা লাগে তুই ওলা দৌড়িয়া দিতে আসলি। আমার বেটার উন্দুরুর লাখান জানখান তা শিক্ষা করতে। ইয়া আল্লাহ, ইয়া আল্লাহ। এই যে হায়। তে দৌড়িতাম না নি বেটি। ঘটনা অইলো গিয়া, আর ইয়া, আমার তো ইন্দুরর লাখান জান কাটার হেক। নাই কেন করে? না, না, ঘটনা অইলো গিয়া, ও কুত্তা এগু, বুঝছো নি? ইয়া আল্লাহ, বিলাতি কুত্তা। আগে যদি জানতাম ইবায় কুত্তা আছে, তে তো আমি ইবায় গেলাম না অনে। ও যে, আমরা ইয়া হাতি চুরার লাগি। ও মনে করলাও, চাচায়, ও মনে করলাও, একটু দৌড়িয়া আইলাম আর কি। ওই ভাই চাচা, ও ভাই যখন কুত্তা, ও ভাই যাওয়ার কাম নাই, বাড়িত যাওগি। ওই, ওই, আমি তো অখন বাড়িত যাইয়ার। ঘটনা অইলো গিয়া, আমি যদি জানতাম ইনো এগু কুত্তা আছে, বিলাতি কুত্তা আছে, বুঝছো নি? তে আমি ইবায় গেলাম না, আমি ইবায় গেলাম না নি। না, ওই, না। ওই, ঘটনা অইলো গিয়া, আর ইয়া, তো তুমি ইবায় কানো যাইতায়? হায় রে হায়, তুমরা জোয়ান হুরিন তো যে গাঁও দেশ মাতরায়, ইয়াল্লা, এগু মানষে দেখলে কিতা কইবে? আচ্ছা, ইবায় যাওয়ার কাম নাই। আচ্ছা, আচ্ছা, যাও, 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 যাও। ইয়াল্লা। ইয়াল্লা, হায় রে হায়, কইয়া আসলাম ফুড়িগুতারে আশা করতাম। চিন্তা কররায় নি জমির আলীয়ে, তুমার হে কুন সাহসে ডাল অইলো? আমি বয়স্ক মানুষ, বুঝছি না, তোর বউরে আমার পছন্দ লাগছে, কিন্তু আমি ইনো, আমি তো আর খারাপ কুনু কাম করলাম না। ওটা লাগি তুই ডাল অইলি কি আসেনি? একটা বুঝাই বাজাই যদি কইতে রে বাবা, যাও, কিন্তু আমি গেলাম গিয়া অনে। ওটা লাগি তুই ডালি কুদাইতে নি, আমার বেটার উন্দুরুর লাখান জান খানটা। এই যে হ্যাঁ। বাবা, আস্তা দিন কই ডাঙ্গে ডাঙ্গে ঘুরানিত থাকো? কই আছলায়? না, না, ও গেছলাম ও ভাই এক দরকারে। এখানে তোরে একটা হিসাব দেওয়া লাগবো যে। হিসাব দিতায় না তে কিতা? সকালে যেই ভাত এক চিমটি খাইয়া বারইলায়, আর আস্তা দিনর মাঝে পাত্তা নাই, কই টগরাত থাকো আস্তা দিন? হে? হে? তে তুমার হিসাব রাখতাম না, আখতা কই পড়িয়া মরি যিবায়, কে দেখবো, কে না, আমি ছাড়া তুমার কেউ আছে নি আর? তুই আমার হুরু ভাই, হুরু ভাইর লাখান থাকতে, তুই অত নারিং বিরিং করি মাত মাতস কিতা? তুই তো ই গলা জগ বই বই মাতস। এই, এই, তোরে জানো তো খালি আপন ছোট ভাই আর নাই, কিতা করলাম মানে, আইজ পর্যন্ত গাঁওর কুনু বেটাইন্তে গলা জগ বই আমার লগে মাতিছে না, উচ্চ স্বরে আমার লগে মাতিছে। আর তুই হুরু ভাই অইয়া ঠেকাইছস, তার নাই, কিতা করলাম মানে, বুঝছত নি? এই রে হায়, এই খানো চক্কর মারিয়ার। আমি গেছি এক দরকারে, ও বায়নো গিয়া, তুমার ইনো গিয়া, তে কি পাগলা কুকুরে গিয়ে তুমার কামড়াই তো আসলো, দৌড়িয়া আইয়ার। খানো কিতা মাতস? খবিস খানো। কিতা? কুত্তায় কামড়াইয়া আসলো? অউ দেখো চাইন, আমি তো কইলাম অউ কিতার লাগি তুমি বার থাকি বারো। অউ দেখো চাইন, অখন যুদি কামড়াইলতো তে কিতা করলায় নে? হে? কি গুরু তো বড় সাহস, হে? কুকুর আর কুকুর। কুকুরর ক্ষমতা আছে নি, আমি চক্কর আলীর গাটিয়া কামড় মারি দিত। এই, তুই খানো কিতা মাতস? তুই খানো কিতা মাতস রে? হে? আমারে কুকুরে দেখিয়া বক বুক করছে। আমি তুমার ইটা তুমার তারে ফালাইয়া আমি এক দৌড় তুলি আইছি, ইটা কুকুরে খানো পাইতো আমারে। আর তুই অত হেকরি করস কিতা লাগি? এই, বাড়ি এনে আমরা হাত দুটি ভাঙ্গি ফালাই দিমু। হেকরি করতাম কিতা আবার? তে তুমার খানি উনি লাগতো নায় নি? কিতার খানি? তুই খা, তুই দে, তোর খামো দে। যেমনে সকালে খাইয়া বারইরায়, আর লাগতো নায় নি তুমি? এই, চক্কর আলীয়ে তুমার এক চিমটি ভাত খাইলেও তাইন দরকার অয়, ইটা 2 দিন থাকতা পারবা, ইটা উপাস থাকিয়া তান অভ্যাস আছে। তোর আস্তা দিন ডাঙ্গে ডাঙ্গে ঘুরাইবায় আর হগুর লগে লাগাই দিবায় দরবার। হগুর লগে দরবার লাগাই দিয়া। আমি বেটা রানতাম নি না, ও ভাই তুমারে তুকাইতাম না, আমার পড়া পড়তাম, তুমার পিছে পিছে আস্তা দিন ঘুরা লাগে। তুই আমার হুরু ভাই, তুই আমারে তুকাইতে না, কারে দিকে তুকাইতে, হে? এই তুই আর কারে দিকে তুকাইতে না, তুই তো আমারে তুকাইতে অইবো, আমারে তুকাইয়া বার করতে অইবো। আচ্ছা, তুমি অখন অনো বইয়া আমার লগে লাগাইতায় নি দরবার? কিতা দরবার তুই তো যাচিয়া দরবার লাগাইলে। তুই যাচিয়া দরবার লাগাইলে, আমি খানো তোর লগে দরবার লাগাইলাম? আমি আইলাম তুমারে তুকানি, তখন তুমি চিল্লাইয়া ইতা লইলায় আস্তা গাঁও। চিল্লাইয়া লইতাম, তুই চিল্লাইয়া লুয়াই রে, তুই চিল্লাইয়া লুয়াই রে, হে? তুই আই, আমি বড় ভাই, তুইও তো হিসাব লইতে কিতা, খানো গেছলাম, খানো অইলাম, হে? আমার যেবায় জানো কয়, আমি ওবায় যাইমু। আমি চক্কর আলী, আমার বিশাল ব্যাপার স্যাপার, হে? আস্তা গাঁওর মানষে চক্কর আলীরে এক নামে চিনে। এই, চক্কর আলী যেবায় যেন কয়, বায় যাইবা, যেটা মনে হয় গিয়া ওটা খাইবা, তুইও তো হিসাব লইতে কিতা? এরে, তুমি যে হাউ কইরা, মানষে কে হুনিয়া কইবো, দুই ভাইয়ে লাগাইছে। মানষে হুনইন না, এ মানষে জানুক সারা জগৎবাসী চক্কর আলীর গুন্ডামি, চক্কর আলী ইটা পাকিস্তান পিরিয়ডর চক্কর আলী গুন্ডা আছলা। বার থাকি বারইলে উসাক গিয়া কয়, "তুমরা দুই ভাইয়ে দিনো কিতা করো বে, আস্তা দিন দরবার করতে থাকো, দরবার করতে থাকো।" হ্যাঁ? আস্তা দিন খানো তোর লগে কি গিয়া কইছে, কি গুড় বুয়ায় কইছে? অউ যে কড্ডা, ইটা কিতা? কি চাই না, আস্তা দিন দরবার খানো করলাম, আস্তা দিনে আইলাম, তুই বড় ভাই তো আইছো নি, বালা নি, এই নি, সেই নি কইয়া বাড়িত লইয়া যাইতে, তুই অন্য ভাইয়ার জেরা করছে, চিন্তা করছেন তার চাও। আচ্ছা, অখন যাইবায় নি, তুমি যাইবায় নি বাড়ি? আল্লাহ, একটা তুতা করি দিবে, তিনজন লাখান দেখরায় নি, ভাইয়া কিলা তুতা করে যে। আচ্ছা রে বা, আমি পুরা নষ্ট অই গেছে। তুতাও করিলছি, নষ্ট অই গেছি, তুমি অখন যাইবায় নি বাড়িত কও না? তে বাড়ি যাইতাম না ইনকে, অনো কিতা উঠি রইতাম নি? হায় রে, আমি কইলাম তো যাইতাম গি, তুমি, আমি কইলাম নি অনো হুতি রইতায়? তুই তো যাতিয়া চাইতে আমার লগে মাইর করতে। আচ্ছা রে, ও তো তোমার মাইর উঠে না, ভাই, আও, আও, তুমি। এই যে, হ্যাঁ, এই যে, ওলা পয়লা দিন লইয়া যাইতে কি? কিতা বা জমির আলী ভাই, হাঞ্জাওয়ালা কই যাও? যাইতাম আছলাম বাজারর উদ্দেশ্যে, তোরে মনে মনে তুকাইয়ার। আচ্ছা, পাইছি যখন ভালা অইছে, তোর লগে অখন দুখান মাতিলিমু। কও কিতা কইতায়, কইলাও। তোর যে বড় ভাই চক্কর আলী, তাইন খালি আমার বয়সে বড়, বুঝছত নি? নাইলে তানরে কিতা যে করলাম এনে। কেনে বা? ভাইসাবে আবার কিতা করলা? ভাইসাবে আবার কিতা করছইন? কিতা করছইন না অখান কও। কিতা করছইন না অখান কও। তান ভিতরে লুচ্চামির শেষ নাই। ঘটনাটা কিতা করছইন আমারে খুলিয়া না কইলে আমি বুঝমু নি? হুন রে ভাই মন্নুস, খুলিয়া লাগাইয়া ইনো কইতাম কিতা? তোর বড় ভাইয়ে যেতা উৎপাত কররা, বুঝছস নি? আমার ঘরো আমি নয়া বউ বিয়া করছি, তিনবার কবুল কইয়া আমি বিয়া করছি। তাইন যাইন আমার বাড়িত গিয়া, দরজার গুড়িত গিয়া কুকা দেইন, এরপরে বাকরিয়া, বুঝছস নি, গল্প টল্প করইন, গান উন গাইন, বুঝছস নি, আমার বউরে তাইন কুপ্রস্তাব দেইন। কও চাইন রে ভাই, একজন স্বামীর পক্ষে ইতা মানিয়া নেওয়া সম্ভব নি? ক, ক, আমি তাইরে মায়া করি ভালোবাসিয়া বিয়া করছি, আর তাইন গিয়া আমার ঘরখান কিতার লাগি ভাঙরা, কও চাইন তুই? আমি বানা মাইনষর গেছে যাইয়ার না, আমি তুমারে নিজর ভাই হিসাবে আর তুমার বড় ভাই হিসাবে, তুমি ছোট ভাই তান, এর লাগি তুমার গেছে বিচার দিয়ার, তুমি আমার অউ জিনিসটা দেখিয়া দিতায়, আর তুমার ভাইরে তুমি জিগাইও। আচ্ছা, জমির আলী ভাই, কইছো আমারে, আর কেউরে কইছো না, বড় ভালা অইছে রে বা। ইতা তো শরমর মাত রে বা, এই বুড়ারে লইয়া আমি শরমর মাত কিতা? তুমার ভাইয়ে যেতা কররা, আমি মনো করো জমির আলী থাকায় হেদিন দৌড়াইয়া ধরতে পারছি না, নাইলে আমি তানে ছেদাইয়া কাটিলিলাম। তুমি তাইন তখন বাইরে দুষিলায় এনে, বুঝছো নি? আমার বউরে গিয়া পাই তাইন গান গাইরা, তাইন গান গাইরা আর তাই হুনের, বুঝছো নি? আমার বউরে অখন, মানে, তাইন কুপ্রস্তাব দিয়া আনিলতা, আমার ঘর ভাঙ্গিলিরা, আমার সোনার সংসার তাইন ভাঙ্গিয়া তছনছ করিলিরা রে ভাই। অখন ক, আমি কিতা করতাম, তুমি আমারে একটা বুঝ দেও। আস্তা দিন বুঝছত নি, তুকাইতে তুকাইতে এই বুড়াটারে বাদে রান্দিয়া পড়াশুনা করিয়া মিলে না, আর উতা করে বুঝিন তাইন গিয়া উবাইতি, হে? ওই ভাই, ওতা করো না, অখন তুমি রে ভাই, তুমার ভাইরে জিকাইও, আমার বাড়ি ভাই আর পাইলে কিন্তু আমি ছেদাইলিমু ধরিয়া, বুঝছো নি? আচ্ছা, জমির আলী ভাই, তুমি কেউরে কইছো না, বড় ভালা অইছে। তাইন সকালে যেমনে ভাত এক চিমটি খাইয়া বারইন, আর আস্তা দিন পাত্তা নাই, হাঞ্জাবালা যাইন, আমি তুকাইতে তুকাইতে নাই, আর যুদি পাইয়া জিকাই বুলে, "কই গেছলায়?" এই তো তাইন আমার লগে আহুকানি লাগাই দেইন। এই সমস্যা কে দেখতো দেখো চাইন। আচ্ছা, তুমি গাউর কেউরে কইছো না তো? না কইলে থাকউক, আর আমি তানরে গিয়া জিকাইমু নে, ইতা কিতার লাগি করতা? এই সমস্যা কিতার লাগি তৈরি করইন তাইন? একটা মাইনষে হুনলে রে ভাই, কও চাইন কিতা কইবো? তাইন মানে যাইবা, গিয়া 100 আলা ডাকবা, ডাকিয়া বাকরবা, বাকরিয়া গফ উফ করবা, মানষে যুদি হুনে, তে কইবা আমার বউ মনো চরিত্রহীন। আর তাইন ডাকার পরে যুদি আমার বউ বারয় না, তে তুমার ভাইর খাইছলত তো তুমি তাইন জানো, গাঁও বায় আটিবা আর কইবা বুলে জমিরর বউ মানে ওলা, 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 তানরে ইগনোর করলো, তান কথা হুনলো না। আরো 14টা নানানতা মাতিবা রে ভাই, বুঝছো নি? অউ এর লাগি মনো করো আমি তুমার গেছে জিনিসটা হুনাইয়ার। আচ্ছা, জমির আলী ভাই, আর গাউর কেউরে হুনাইও না রে ভাই, ইতা শরমর মাত। তুমি যাও, আমি থুড়া লাইব্রেরিত যাইতাম, যাই কি, হ্যাঁ? আচ্ছা, যাও, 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 সন্ধ্যা যাও, যাও। তুমি দেখিয়া দিও আমার জিনিসটা। তুমি আমার মনের মানুষ, মনেরই ভিতর। তুমি আমার জান বন্ধু, অন্তরে অন্তর। এই যে হায়। বাহ, হ্যাঁ? তুমি কিতা আগে কবি উবি আছলায় নি? এই যে হায়, কবি ঘটনা অইলো গি, আমি কবি, এরপরে নায়ক টায়ক, ইতা থাকি কমও নায়, বুঝছো নি? আমি চক্কর আলী অইলাম গি বিশাল ব্যাপার স্যাপার, কিন্তু তুমার জমির আলী তো নিষ্কর্মা, বেকামা, হেলে হেলে কুন আকলে? তুমার বাপে কত বড় ভুল করছইন। আমার কথা অইলো গি, তুমার বাপে তুমারে বিয়া দেওয়ার সময় চকুত কিতা লাগাইলাছিল? চকুত কিতা তান পর্দা পড়ি গেছিল নি? তাইন যেন এই খবর পর্দা বেটা তাইন তুমার গেছে বিয়া দিলা, হ্যাঁ? কুনু কাম কাজ জানে না, টেকা পয়সা নাই, মানষর লগে চলা জানে না, কুনু বেং নাই, দেখারও সুন্দর নাই, লাম্বা গুয়া গাছর লাখান আর কালা কবিচর লাখান। ইগুর গেছে তুমার বাপে তুমারে কিলা বিয়া দিলা? তুমার বাপে আমারে দেখলা না নি? এরে হুনো, তুমি তাইন মনো কররায় মনো অয় চক্কর আলী বুড়া অই গেছইন, বুড়া অইলে কিতা, আবার জোয়ান কি জাগাত রইছে, হ্যাঁ? কিন্তু অউ যে মনো করো, আমার দেখরায় দাড়ি পাকি গেছে, চুল পাকি গেছে, ইটা বাতা আছে। বয়স কত অইবো? বেশি অইলে 30, 35। আর জমির আলী কিন্তু আমার দাদার বড় দেখা যায়। না সক্কর আলী ভাই, তুমি যেখান কইরায় ইখান একেবারে হাছা কথা কইরায়। ইয়া আল্লাহ, হাছা কথা কইবো না, তে আমি সক্কর আলীয়ে কুনদিন বেইমানি করলাম? হায়রে হায়, অত তুমি তাইন আমারে ভুল বুঝলিলায়। এরে হুনো, আমি তুমারে যে পরিমাণে মানে ভালোবাসি বা যেলা পছন্দ করি, জমির আলী তো ইটা তুমারে ইটা কুনটাও নায়, বুঝছো নি? হে দেখছো নি, এদিন ইয়া মাটি কাটার সময় তুমারে কিলা দাড়ুইয়া হে কুদাইছে, দুরু আমারে দাড়ুইয়া কুদাইছে। বাড়িত তো মনো কয় তুমারেও মনো কয় হে গালাগালি করছে, আমার খুব মানে একটা বিচ্ছি একটা ইয়ো আর, বুঝছো নি? ঘটনা অইলো গিয়া আর ইয়া তুমি জমির আলীর ঘরো কুনুভাবেও সুখে থাকতায় পারতায় নায়, তুমি যে কুনুভাবে তুমি জমির আলীরে মানে তালাক দিলাও, বুঝছো নি? তালাক প্রদান করিলাও। কইয়া মনো করিলাও, বাদে তো আমি তুমারে বিয়া করিলিলাম, বিয়া করিলে তো আমরা সুখে শান্তিতে সংসার করলাম, বুঝছো নি? আর না এক কাম করো, ওটা ইন্দুরর বিষ আছে না নি, ওটা তারে চার মাঝে দিয়া গুলিয়া তারে খাবাইয়া মারি ফালাই দেও। মারিয়া কইবা, এখানো কিতা খাইয়া ইয়া মরি গেছে, বুঝছো নি? আর বাদে তো মনো করলাম আমরা এক সুখে শান্তিতে সংসার করলাম। আর আমার কিন্তু বাড়ি এখান নায়, দুই তিনখান আছে। ইনো রইতাম না, আমরা যাইমু গি আরো বাড়ি। দুরো, ইতা কিতা কও? তানে কিতা আমি মারিলাইতাম নি? মারতায় নায়, হে তো আমরার ফটোর খাটা অইয়া দাঁড়াইছে, বুঝছো নি? বড়ইর গোসায় যেলা ফার মারে, হে অইলা আমরার সম্পর্কর মাঝে ফার মারে। তুমি এক কথায় মারতে ইন্দুরর বিষ, তারে চার মাঝে আর নায়, কুনটার মাঝে খাবাইয়া, একটা নি রেড কিলার না কিতা, ওটা খাবাইয়া মারি ফালাইও। কিতা? ইন্দুরর ওষুধ খাওয়াই আমারে মারতায়? অয়, অয়, আমারে মারতায়। আমি তাকে কিতা করতাম? তুমার ফটোর খাটা। আমি তাকে কিতা করতাম? তুমার দুইজনর মধ্যে আমি বাধা অইয়া দাঁড়াইছি। কাটিলতায়। অয়, অয়, গফ করো, গফ করো, গফ করো, গফ করো। মনো কয় কুন ভুল করিলিলাম, আইয়া, আইয়ো। এরে, যাই গিয়া, আরেকদিন আইমু, অখন বাড়ি বাঘ আইছে, বুঝছো নি? জানোয়ার আইছে বাড়ি, ইয়াল্লা। দাঁত খুব ধার আছে। আইজ সেত মারলে দুইটি মরবো। এই, এই, দাঁড়া, এই, এই। উলা অইছে, বদমাশ অইছে। উলার, উলার, ছেদে কাটিল। কাটিল, উলার। না, ইলা আর কয়দিন আমি দালইয়া পাড়া দিমু? হ্যাঁ, দালইয়া পাড়া দি তার কিচ্ছু করা যাইতো নায়। তারে একটা সিস্টেমে ছলে বলে কলে কৌশলে তারে আমার বাড়ির সাইড ছাড়াইন লাগবো। কিতা করা যায়? আমার মাথাত একটা আইডিয়া আইছে। বউরে কইমু এক সপ্তাহ 10 দিনর লাগি যাইতো গি তাইর বাপর বাড়ি। আর টাঙ্কো যা নয়া কাপড় উপড় আছে তা লইয়া যাইতো, আর পুরান কাপড় দুই তিনখান বাড়িত থুইয়া যাইতো। তারে আমি অনলাইন পিন্দিয়া তার একটা সিস্টেম করা লাগবো। অউ অলা অইলে আমি মনো অয় কামিয়াব অইযিমু। আর তাই যুদি আমার সংসার করতে অয়, তাই ইটা করতে লাগবো। যাই। এই কই গো? এই বাতাসি। চিন্তা কররায় নি, গাঁওর 2 টেকার ইজ্জত রইলো নি আর, হে? তাইন বুলে মানষর বাড়িত গিয়া আরেক বেটার বউরে কুকা দেইন, গান গাইন, হে? আলাপ দেইন, প্রেমর প্রস্তাব দেইন, গাঁওর মানষে রাস্তাত পাইয়া বিচার দেইন, হে? ইতা করলে তো অইতো নায়, আইজ যাউক্কা বাড়িত। আইলে জিকাইতাম অইবো, তাইন ইতা কিতা শুরু করছইন, হে? হে? তান যেতা মনে চায় অতা কররা। এই, ইনো চিল্লাস কিতা লাগি? তা চিল্লাইতাম না, তে কিতা করতাম? তুমি জমির আলীর বউরে গিয়া কুপ্রস্তাব দিছো, প্রেমর আলাপ দিছো, গিয়া পাইয়া রাস্তাত বিচার দের। তুমার তো গাঁওত মান ইজ্জত নাই, তুমি আমারে অতা করতা চাইরায় নি, হে? ই কিতা কস বে? ইটা দূর, দূর, ইটা হে কিবা আরো কুন বেটার কথা? তুতলাইও না, তুতলাইলে কাম অইতো নায়। তুমি যেতা কইছো, ইতা মনো করছো নি আমরা জানি না ইতা, হে? এই, তুই এখন করস কিতা লাগি? তুই দেখ, তুই নিজর চউখে, এই, হুনো। নিজর চউখে কুনু জিনিস না দেখিয়া কিন্তু কুনুদিন কুনু কিছু বিশ্বাস করা ঠিক নায় রে ভাই। হিগে কিবা কইছে, আমরা দুই ভাইর মাঝে মাইর লাগাইবার লাগি, অউ দেখ তুই আমার লগে দরবার করলে। দরবার করিয়া, ওই, ওই, তুমি ওই, দা লইয়া বান্দিয়া কইছে টুকরা টুকরা করবো, এতুকু আমারে কইও। ইয়া আল্লাহ, হ্যাঁ? জমির আলী গুটো অইলো গিয়া পাগল, বুঝছো নি? চুকল কুট, এর মানে তো তার কমর উমর হকলতা পড়ি গেছে, বুঝছো নি? ঘটনা অইলো গিয়া, আর ইয়া খেগিয়ে মনে কয় কুনদিন কেউর বাড়ি গেছিল চুরিত, আর ইগিয়ে ধরিয়া দিছিল দুই লাত, আর অউ লাতর লগে তার কমরর রগ একটা বুলে বেন্ট অই গেছে না কিতা অই গেছে, অনে তুমার হে আর বালাইলে আটিতে পারে না, বুঝছো নি? আর মাথায়ও কাম করে না, অউ যেগুরে যেতা পায় অউ যে রাস্তাঘাট ওলা ইয়ো করে, তোরেও কি মারবো ভাই, দুই ভাইর মাঝে মাইর লাগাইতে অউ যে কইছি, তার মাথা খান দিস না। এরে হুনো, আমারে কিতা তুমি ওলাউ একবারে আউগা পাইলায় নি? যুদি তুমি আরেকদিন গিয়া ওলা গান গাও, তে বান্দিয়া রাখিয়া টুকরা টুকরা করবো, মাইকও আর সময় পাইতায় নায় রে বা। সেই যে তুমার কাটিয়া টুকরাইতো, হে? সেগুলো তো বড় সাহস। এরে হুনো, চক্কর আলী অইলো গিয়া পাকিস্তান পিয়নর গুন্ডা। চক্কর আলী পাকিস্তান পিয়নর গুন্ডা। হর সময়ও চক্কর আলী ইটা তুমার পাকিস্তানির বন্দুকও ডরাইছইন না। অনে জমির আলীরে ডরাইয়া বাড়িত উলু গুন্ডার লাখান বই রইতা নি, হে? হুনো, জমির আলী ইগু অইলো গিয়া খবিস কুলাঙ্গার। হে চার আমরা দুই ভাইর মাঝে একটা মাইর লাগাইতো, বুঝছো নি? আর তুই বেশি বুঝাত যাইস না, আমি তো তোর বড় নায় নি। আমি তোর থাকি দুই কলম বেশি বুঝমু, আমি, তুই যদি 1% বুঝস, আমি 2% বুঝমু। তোর থাকি আমি দুনিয়াত আগে আইছি, তোর থাকি আমি এক বস্তা চাউল বলান খাইছি। তুই বেশি বুঝাত যাইস না, আমি যেখান কই ওখান কর, তুই তোর ঘরো গিয়া পড়াত বগি যা। আর আমি দেখি ওবায় অনো বইয়া বইয়া কত সময় বাদে যাইমু, ওবায় চার দোকানো গিয়া একটা ফাঁকাই উকাইয়া আইমু। ওই জমিদারির মাথা খান দিস না, যা ঘরো যা। না। কিতা? আর বেশি দিন নাই, তুমি কিতা বেশি দিন বান নাই? খাইলিবায় তুমি। খাইলিবায় কইলাম। তুমি কইলে জানে ওলা কর, কিতা যেন করতাম। কিতা, কিতা অইছে? তোমারে কইলে তো ইখান বুঝো না, তখন টের পাইবায় বাদে। বাদে পাইবায়, টের পাইবায় তুমি বাদে। আচ্ছা, জমির আলী যেন তোরে কইলো, আর তুইও যেন বিশ্বাস করলি, একটা কথা হে হাছা কইলো না মিছা কইলো, ইখান বালা করি তর্জমা করি কিন্তু দেখা লাগবো, হ্যাঁ? আর না হে কইলে তুমি বিশ্বাস করিয়া গিয়া বড় ভাইর লগে মাইর করা, ইগু কিন্তু অন্যায়। তে তুমি যে সকালে ভাত এক চিমটি খাইয়া বারও, আস্তা দিন কই থাও কইলেও তুমি আমার লগে লাগাইও দরবার। আইজ তো আমি বুঝতাম পারছি তুমি কই যাও আস্তা দিন। এরে হুনো, হ্যাঁ? আমার ইয়ার অকল তোমার বন্দে ভাতে থাকে, অনো খেত কৃষি তারা করে, অনো গরু রাখে, কেউ কেউ গইচও রাখে, বুঝছো নি? ও যে আমার বন্ধু তোমার ও যে ইয়ো, কিগু ওগুর নাম বে, কিতা ফাউরি লইলাম, ও যে কিতা কইলাম, ও যে ফরমান আলীর বাপর নাম আমি বালা বালা মনো আনতাম পারিয়ার না। ইয়ো, ও তো তারা বাড়ির গালা বায়, অনো তোমার আমার ইয়াল অকলে ইনো খেত কৃষি করে, ইনো যাই বই, তারা রুটি রাটি আনে, ওটা খাই। এর মাঝে বিড়ি সিগারেট মাঝে মাঝে তোমার খাবাইলেও খাই, বুঝছত নি? কত নইল গিয়া আর ইয়া, আমি ওটা করি করি আস্তা দিন বাড়িত বইয়া কিতা করতায়? বাড়িত বইয়া তো দিন যাইতো না। ও তারার লগে বইয়া তোমার সময় কাটাইয়া মনে করো বাড়িত আইলায়। আমিও জমির আলীর বাড়ি কোন হারাম তো বালাইলে চিনিও না। এরে, এরে ভাইসাব, ইটা তোমার দুন্দুর বুন্দুর মাত হামাইতো নায় রে বা। বেটায় বাপে কইছে আমারে, আমি তো বুঝিয়ার তোমারে কিতা করবো। জমির আলীয়ে তো কান মন্ত্র দিলাইছে আমার বাইরে না। বালা মুল্লা অইয়ার না, না, এই জমির আলীরে বান মারি মারি ফালাইলাম অনে। তোমার ইতা বান মারা বাদ দেও। আমি হুনলাম তুমি জমির আলী ভাইর বাড়িত গিয়া যে রসর গান হুন গাও, আমরারে তো একদিন গান হুনাইলায় না। কিতা? জমির আলী ওখানে কইলিছে নি? চিন্তা কররায় নি রে, আমার ভাইরে তে পুরা নষ্ট করিলিছে। হে, হে আমার ভাইর কান মন্ত্র দিলাইছে আমার ভাইরে। হে চার আমরার পরিবার ভাঙ্গিয়া তছনছ করিলাইতো। হে চার আমরা দুই ভাইর মাঝে মাইর লাগাইতো। না, জমির আলীরে কাটি দিমু। জমির আলী এই দুনিয়াত আর রইতা পারতা নায়। নহে। দূর হ, তোমার লগে মাতা থাকি না মাতাউ বালা। লইযাও চিল্লাইয়া আস্তা বাড়ি। দুগো মাইনষে হুনলে গাঁওর কইবো দরবার করি মরি যাইয়ার আমরা। তা তুই তো দরবার করছো, হ্যাঁ? এই জমির আলী তার কত বড় সাহস, কত বড় সাহস, আমার হুরু ভাইরে কান মন্ত্র দিয়া চার দুই ভাইর মাঝে মাইর লাগাইতো, হ্যাঁ? হে চার আমরা দুগুরে আগলা করতো, চিন্তা কররায় নি। এই জমির আলীরে, জমির আলীরে আমি কাটিয়া টুকরা টুকরা, এই কই গেলে? ও বাচ্চা, হায়, ও ভাই, কি আছে গো? তুমি যে না আইজকু অ্যাডভান্স বারইয়া অনো বইবায়, আমি তো ইখান কল্পনার মাঝেও ভাবতাম পারছি না। আচ্ছা, যাই হোক, ঘটনা অইলো কি, আর ইয়া তোমার, আমার প্রতি যে তোমার একটা প্রেম ভালোবাসা আছে, ইখান আমি বালাইলাই বুঝিয়ার। আর ঘটনা অইলো কি, আমি বুঝিয়ার তুমি আমারে পছন্দ করো, আমিও তোমারে পছন্দ করি, তোমার ভিতরে একটা মায়া আছে আমার লাগি। ও মায়া থাকার কারণেও তুমি মনে করলে ইয়া অ্যাডভান্স মনে করো অনো বইছো। আচ্ছা, যাই হোক, ও জমির আলী দেখছি আগে ওবায় কুনবায় বারইয়া যায়। আচ্ছা, যাও, হে তার গিয়া ইটা মরক, তার মাত ইটা আমরা মাতিয়া কুনু মনে করো কুনু ইয়েও নাই, বুঝছো নি? ইগু হে তার নিষ্কর্মা, ইগু খবিস, ইগু ইতর, বুঝছো নি? কমর ভরসা আল্লাহ আল্লাহ হে তার গিয়া মরক। অনেক ঘটনা অইলো কি, আর আমি আইছি মনে করি, ভাই, ইয়ো করি, বুঝছো নি? ওদিন তোমারে কইছিলাম ইন্দুরর উসর, ইন্দুরর উসর কিন্তু লগে লইয়া আইছি, খাবাইয়া ডাক্তার লাগি মারি ফালাই দিবায়। বুঝছো নি? ডাক্তার লাগি। কিতা? এই চক্কর আলী, লড়বে না। লড়লে আইজ দাদি সে দাইলি। তুই না, তুই না, তুই না, বাতারি জানি হিন্দি। উবা, উবা। সিধা আঙ্গুলে ঘি উঠে না, উবা। ও জমির আলী, আমার প্রেশার আলা মানুষ, এই, এই, করে দে, করে দে, খবর ঠিক কর। ও জমির আলী, আমি রে বাবা, এই প্রেশার আলা মানুষ, ইটা বুঝছি না, বুঝছত নি, যাইতাম আছলাম ও বাজারর পথে দিয়া, আমি হামাই গেছি, ইয়া তোর বাড়ির পথে দি রে বাবা, ইয়াল্লা তোর আল্লাহর ওয়াস্তে। এই চক্কর আলী, চুপ! আর বেশি মাতবে, এক সেট মারমু, গর্দনা তোর হবে কল্লা নাই। ইয়াল্লা, ইয়াল্লা, কুনু কথা নাই, নিরাইব, নিরাইব। ইয়াল্লা, মানুষ। ডেইলি ডেইলি রাস্তা বাজারো যাইবা সময় ভুল করি আমার বাড়িত আইও, চুপ বা, না, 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 নিরাইব, আমি ভুল, নিরাইব। আমি রে বাবা, ভুল এখন কমর ঠিক কর। ইয়াল্লা, এই, লড়িস না, এক পাও গাতো আর এক পাও পারো। আইজ মরবে কি কাইল মরবে, আর অখন লুচ্চামি ছাড়ছস না। বদমাশ, বদমাশ, তোর বদমাশি আইজ ধরা পড়ছে, উবা। উবা, ও বইলাম। ও দাঁড়ালাম, লুচ্চা, পাটা, পাটা উলা বাচ্চা ধরা পড়ছে, দাঁড়া, তোর ভাইরে ফোন করি, উবা। উবা, ও তইলাম দা। চুপ, চুপ, কথা না, তোর ভাইরে ফোন দেই, উবা। হ্যাঁ, লড়বে। এক সেট দেখলে নি, দেখলে নি, দাঁড়াইয়া তো হইছে, ভাই, তোরে কাটার লাগি। ফোন দিলা, ফোন দিলা, হ্যাঁ, উবা। হায়, কি হরাইনি, বুড়া হলো মানুষ। হ্যাঁ। হ্যাঁ। এমড়া, এই ধরো না কেনে বেগি। এই, প্রেম চকুর পানি ফালাইরে নি। হ্যাঁ, হ্যালো। এই মঞ্জুস নি বে? তুমরার বাড়ি থাকি বেড়া লাগিয়া উলা এগু ছুটিয়া আইছে, এগু বুলে তুমরার বাড়ির উলা। ওগু ছুটাইয়া নে আইয়া। হ্যাঁ, তাড়াতাড়ি আয়। আয়, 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 দেখবে উলা ধরা পড়ছে, আয়। আয় না। হ্যাঁ? উবা। ইয়া? হ্যাঁ? তোমারে আমি কতদিন কইছি বুলে ইবায় আইতায় না, না, বেটা কতদিন বিচার দিয়া আছে, তবু তুমি আইলায়। তুই ইজ্জত তো তোমার তো নাই, আর আমরারও নাই নি। গাঁও দেশো অখন কিলা বাঁচতাম আমরা, হ্যাঁ? কিতা কইবা, একটা বদনাম গেল না নি বা? আইছত রে ভাই মঞ্জুস, দেখরে নি? তোরে তো এদিন কইছলাম, দেখছস? ওই দেখ, তুমরা আইছো বিদায়, আমি অখন ছাড়িয়া দিয়া, অখন তো লাগতো নায়। উবা মে, তুমি চুপ থাকো, তুমি চুপ থাকো। তোমারে হেদিন যখন কইলাম, তোমার তা বদমাশি থাকে। তবু তুমি আবার আইলা। হ্যাঁ? তোমরা খালি আমারে ভুল বুঝলে, আমি বেচারা মানুষ, যাইতাম আসলাম বাজারর রাস্তা বায়, আইয়া কিলা হামাই গেছি, আমি কইতাম পারি না, এখান তো কোনো জায়গায় বুঝাস না। ডেইলি ডেইলি তোমার ভুল অই যায়। বুড়ারে খালি বানছো নি? গর্দনাত দুইটা দিলায় না, গর্দনাত তো তেল বান্ধিলছে বুড়ায়, হ্যাঁ? দিয়া লামাইলায় না তেল অগুইন। আর কি সুন্দর আগে গান গায়, আর কয় কিতা বাজারো যাইতো, হ্যাঁ? আমরা তো খুব খুশি আছলাম দুইটা দিলে। হয়। এই যে হায়, নিজর আপন ছোট ভাইয়ে, নিজর আপন ছোট ভাইয়ে বড় ভাইরে উঠিয়া কিতা কর, চিন্তা কর দেয় নি, আর আরেক বেটারে কর, গর্দনাত দুইটা দিল না কেনে, কানো গিয়া মরতাম, কানো গিয়া মরতাম, তুই ওখানটা কিলা পারলে, কিলা পারলে ওখানটা কইতে? বাপরে, প্রেম দেখো বুড়ার, বাপরে, বদমাশ, লুচ্চা উলা। অখন দেবো, তোমার ভাইরে কিতা করতায় দেখো, আমি তো আর মনো করো মারতেও পারি না, বড় ভাই সমান। অখন তাইন যেহেতু মনো করো লম্পটিত ধরা পড়ছে, এর লাগি থইছি বান্ধিয়া, বুঝছো নি? ও আনিয়া তোমারে দেখাইলাম, বুঝছো নি? অখন দেখো ধরবো তোমার ভাইরে, অখন তুমি কিতা করতায়? করতাম কিতা বা, কইলে যখন কথা মানইন না, ও বান্ধা থাকুক, আমরা যাই। উবা, উবা, উবা আও, উবা আও, উবা আও। উবা। আইছো যখন, অখন মনো করো, দেখো তোমার ভাইরে বুঝাইয়া তুমি ভালা করতে পারো। ও জমির আলী, ইয়াল্লা রে বাবা, আমার ভুল অই গেছে। আমি ইলা আইতাম না আছলাম। আসলে ঘটনা অইলো কি, আর আমার একটা কুনজর তো উবাই দিলাইছিলাম, ওখানে আমার ভুল অইছে, আমারে তুমি মাফ করি দিলে, আচ্ছা, মানুষ অইলে না, আমার ভুল অইছে রে বাবা। কিতা বা? তুমি যদি সমাজর লগে চলতায় পারো, 10 জন লইয়া চলতায় পারো, ভালা কইন মানছে, তে আও আমরার লগে, আর নায় অনো বান্ধা থাকো। তুমি রে বা বয়স্ক মানুষ, তুমি যখন ইতা করো, তে আমরা কিতা করমু? তোমার কাছ থাকি তো আমরা শিখতাম। আসলে তুমরা যে কথা কইরায়, ইখান একবারে হাছা কথা কইছো। আমি অইলাম কি বয়স্ক মানুষ, আমার কাছ থাকি তুমরা শিখতায়। আমি যদি ওটা আতলাঙ্গি মানা করি, তোমার লুচ্চামি করি, তে তো আমার কাছ থাকি সমাজে কিতা শিখলো? আমি ভালা অইয়া চলতে অইবো, কারণ আমি মুরব্বি মানুষ, না কিতা কই? ওই, তে আর আমি বুঝছি রে বই, আল্লাহ। আল্লাহ রে বাবা, বড় ভাই হিসাবে মাফ করি যে আমি ইলা বুলা জীবনে অইতো না, সুন্দর অইয়া চলার চেষ্টা করবো, যেটা 10 জনে ভালা কয়। তুমি বয়স্ক মানুষ, তোমারে আমরা ও বয়সো বিচারো আচারো নিতাম, তুমি মানষরে শিখাইতায়। তুমি সমাজ তৈরি করতায়। তুমি যে ও যে পরার বেটিন্তরে তুমি সাতাইরায়, এরপরে কুপ্রস্তাব দিরায়, ইতানু সমাজ আরো নষ্ট অইবো। না, ইখান বুঝছো নি? তারে বা মানুষ তোমার ভাই তুমি বদনাম লইয়া যাও, আমার ভাই সিটা আর দেখি না যান। না, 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 যাও। ও, জমির আলী, এই, ও ভাই, আয়। কিতা অইছে? কইয়া, বাতাসি কইয়া, বাতাস দেখলাম। কিতা? কিতা? হালার বেটা বান খাইয়া, সেন খাইয়া আছিল। বাতাসির কোনো পার অইতে পারছে না। হালার বেসলার খাইছলত বালা নায়।